สวัสดีครับผมท็อปกีตาร์กากเกมก็กากนะครับวันนี้เราจะมาเล่นเกม Resident Evil 5เริ่มกันเลยครับ Resident Evil 5ผมจะเล่นที่ความยากระดับ Normal สำหรับคนกากอย่างผมนะครับเริ่มกันเลยมีใครก็ไม่รู้นะครับใส่หน้ากากนกใส่ส้นสูงเลยนะน่าจะเป็นผู้หญิงแล้วก็มีรถทหารขับมานะฮะ2 คันเอาเฮ้ยอยู่ดีตาก็เป็นสีดำเลยนะไม่มีตาขาวเอาเฮ้ยมันอ้วกหนอนมาเว้ยเฮ้ยอะไรออกมาจากร่างมันวะโอ้ยตัวเหี้ยอะไรออกมาไม่รู้นะนี่น่าจะป่าแอฟริกานะครับ I should have seen it coming. It didn't take long after the fall of the Umbrella Corporation for their bioweapons to end up in the hands of terrorists. A new era of bioterrorism descended upon vulnerable countries. นี่พระเอกของเรานะครับ Shifting the balance of power throughout the region. ขับรถลุยทุ่งซาฟารี People in the destabilized areas soon feared another incident like Raccoon City was inevitable.As panic spread, governments of the world turned to the Global Pharmaceutical Consortium, which formed the Anti-Terrorism Unit BSAA. มีการก่อตั้งหน่วย BSAA นะครับในการป้องกันผู้ก่อการร้ายทางชีวภาพนะทั่วโลกนะครับ stability to various regions around the globe. อันนี้ตูดใครมาเนี่ยยกย้ายยกย้าย My name is Sheva Alomar.อันนี้ชื่อเชว่านะเราชื่อคริสเรดฟิลด์ศึกเราจะดังพอสมควรนะเชว่ารู้จักเราด้วย Yes Tensions are running high ever since the change in government I'll bet Intel says it's a haven for terrorists now And I'm not going to be happy to see an American BSAA or not That's why I'm your partner Help put them at ease well, I'm sure you'll do just fineคู่หูนะเอ้ามันนึกถึงจิลวาเลนไทน์คู่หูเก่าของมันนะ you okay? เป็นภาพที่หลุมศพ yeah, sorry. สงสัยคู่หูเก่าของมันตายนะจิลวาเลนไทน์ Casualties continue to mount over the long years I've struggled More and more I find myself wondering if it's all worth fighting for Maybe one dayI'll find out. Hey, who you in Kenji? Alafanya nini hafa? You don't have to get touchy. ไอ้ดำนี่แม่งหลอกจับตูเชว่านะ Let's go. ไอ้เฮียยัดเงินก็ยอมปล่อยไปเลย There is one thing I do know. I have a job to do, and I'm gonna see it through. ไอ้นี่แม่งมองละแม่งๆนะเริ่มเกมแล้วครับ Chris Sheva, can you read me? Chris here, coming in loud and clear, Kirk. Yes, we read you.There's a black market weapons deal going down in Kijuju. That's where Irving will be. The Alpha team has already infiltrated the area, and you will be going in as backup.
Rendezvous with your contact at the butcher's shop. You can gear up and get briefed on the mission there. Watch your backs. เราต้องไปคิดจูจู้อะไรไม่รู้กด X วิ่งนะครับเฮ้ยมึงอยากมีเรื่องเหรออยากมีเรื่องเหรอสัตว์ไม่มีปุ่มต่อยนะยังต่อยไม่ได้ไอ้เหี้ยจ้องกูไปฆ่าพ่อมึงเหรอไอ้เหี้ยตาแม่งน่ากลัวสัตว์นี่เราอยู่ที่แอฟริกานะอยู่ในเมืองแม่งเลยมีแต่คนผิวสีนะมีเสียงหวอนะฮะเสียงเตือนภัยสักอย่างนะเอาไอ้เหี้ยไอ้พวกชาวบ้องชาวบ้านหายไปไหนหมดไม่รู้เอาเมื่อกี้ยังอยู่กันเพียบเลยนะเอาอยู่ดีก็หายไปงงเลยมันเดินไปยิงไปได้ยังวะเกมนี้กี้เหมือนวิทยุมาบอกเราให้เอาอาวุธปืนที่ร้านขายเนื้อนะนี่คือร้านขายเนื้อเปิดประตูเข้าไปกูดยูอาร์บอธฮีร์คัมยูทูThis way. But maybe because of the new government, the people around here are a little on edge. You should do what you came here to do and go home. Yeah, they really roll out the red carpet for us Americans. I have your weapons for you here. Jack them. นี่อาวุธของเรานะครับไอ้เหี้ยคงเปิดมาไม่มีร็อกเก็ตลอนเชอร์นะก็แค่ปืนพกธรรมดาแหละแฮนด์กันไอ้เหี้ยเชว่าแม่งก็เอาปืนเราไปด้วยหรอวะนี่เราถือปืนยังวะอ๋อถือปืนแล้วเรียบร้อยครับใส่ชุดพร้อมรบ Round squares up ahead. Go through there. Alpha team's waiting at the deal location. Good. What do you know about Ouroboros? Ouroboros คืออะไร Mostly just rumors. Something about visions of a doomsday project. Doomsday sounds about right. มันเป็นโปรเจกต์วันสิ้นโลกสักอย่างหนึ่งนะ You're kidding, right? You must find a man named Irving. He's our only. ต้องหาคนที่ชื่อ IrvingAnd be careful out there. ขอบคุณสำหรับปืนกด R1 ใช้มีดอ
เดินยิงไม่ได้นี่หว่าเดี๋ยวจะมาครับก็งงอยู่180องศาเลยนะ Don't worry. I may not be as big as you, but I can still hold my own. มีอะไรให้เก็บอีกไหมเนื้อแม่งเน่าๆเลยไอ้เชี่ยไอ้สัตว์เสียได้กระสุนปืนกดผิดต้องกด R1 R1 ใช้มีดเฮ้ยในตัวอะไรเนี่ยโดนฆ่าตายแล้วก็เหมือนมีคนเดินจากไปเพิ่งตายสดๆเลยนะแค่นี้เราอยู่ในบ้านหมอผีหรือเปล่าเนี่ยเงินเอาไปอัปเกรดได้เหรอไอ้ทำมาถูกทางบอกว่าทำไมตรงนี้มีอะไรไหมเอาทางตันเสียงอะไรวะเอ้าเชื่อว่ารอกูหน่อยสิคริสแม่งกล้ามใหญ่มากนะแขนเท่าหัวไอ้เหี้ยมันอ้าปากยัดอะไรก็ไม่รู้แล้วมีหนวดด้วยไอ้เหี้ยแม่งไม่ใช่คนแล้วในตัวแม่งมีอะไรอยู่สักอย่างไอ้เหี้ยมึงอยากเข้าไปอีกเหรอวะก็เห็นอยู่ว่าไม่โอเคไอ้เหี้ยไอ้เหี้ยมีไหลๆมาตักตาจมูกด้วยมันกลายเป็นผีแล้วไอ้สัตว์กลายเป็นซอมบี้แล้วถือปืนมายิงแล้วสิวะไอ้เหี้ยไอ้เหี้ยเหี้ยไอ้เหี้ยเดินไปยิงไปยังไม่ได้นะเหี้ยมีดฟัน What the hell just happened? They didn't move like any zombies I've ever seen. ยังมาครับไม่ชินแล้วนะThank you.
ระโดดข้ามหน้าต่างไปเลยเหรอ We should keep moving. They'll find us soon. ไม่มีของให้เก็บนะเอาเชื่อว่าไปไหนวะไอ้เชี่ยมันมาเป็นกองทัพเลยถือกระบองขวานมาด้วยไอ้เชี่ยกูหนีกันด้วยเข้าบ้านด้วยหนีเข้าบ้านปิดประตูสิไหมเออเรียบร้อย The locals were hostile and we had to use force. We don't have any contingency plans for this situation, do we, Kirk? Roger on the locals, but your orders still stand. What does that mean? Was HQ expecting this? มีระเบิดนะได้ระเบิดมาอันหนึ่งมันให้ของเพื่อนกันได้ด้วยนะเราต้องเตะพร้อมกันสองคนตุนกระสุนด้วยกันโดดลงไปเรามันอยู่ข้างล่างนะฮะเฮียศพใครก็ไม่รู ดีจังเก็บกระสุนปืนได้ไม่จำกัดแล้วนะมี45นัดแล้วถ้ามีต้นกล้วยด้วยนะเหมือนเมืองไทยเลยเสียงนะไอ้นี่สงสัยเป็นนักการเมืองเอาไอ้เหี้ยไอ้นี่เพื่อนเรานี่ว่าที่ให้ปืนเราไอ้ตัวนั้นอะไรวะถือค้อนเหรอเหี้ยมึงไม่ใช่คนจะชัดอ่ะไอ้ถือขวานเอาเพื่อนเราตายซะแล้วไอ้ชาวบ้านก็เฮ่ๆกันนะแต่ทำไมเป็นซอมบี้แล้วทำไมมันยังพูดได้วะไอ้เหี้ยมันเห็นเราแล้วไอ้สัตว์ก็เป็นร้อยไอ้เหี้ยเพิ่งเริ่มเกมมั้งเจอขนาดนี้แล้วเหรอเนี่ยตรงไงวะนี่ฟันได้ไหมเนี่ยเฮ้ยกองผลไม้มีระเบิดด้วยไอ้เชี่ยข้างนอกบ้านมีเพียบเลยเรียกกูหนีมาตรงนี้ก่อนแล้วกันปีนขึ้น
ไอ้แค่ปีนไม่ได้เฮ้ยเชว่ากระสุนหมดแล้ววะเฮียต้องยืนยิงนะเฮียรีโหลดไอ้เฮียตายแล้วผมต้องมีอะไรโผล่มาด้วยไอ้เฮียมาออเฮียกระทืบซ้ำได้ไอ้เฮียยิงโดนหัวตั้งหลายนัดต้องไม่ตาย Come on Kurt come in the locals are hostile the gate is sealed and we're trapped ไอ้เฮียเราเรียกกำลังเสริมมาช่วยนะไอ้เคิร์กเนี่ยไอ้เฮียไอ้สัตว์ไอ้เชี่ยอยู่ข้างหลังเราได้ไงวะเชี่ยหุบขวาแม่งเลยไอ้เชี่ยมันมาจากข้างบนอีกไอ้เชี่ยขอบคุณเชว่าไอ้สัตว์ไอ้อ้วนไอ้เชี่ยไอ้อ้วนไอ้เชี่ยเอากระสุนปืนก่อนไม่ได้กระสุนปืนเองเฮ้ยเชื่อว่าจะขวางทางเฮียกระสุนปืนอะไรวะไอ้เฮียไอ้ขวานต้องพังกระแพงมาเลยเว้ยไอ้เฮียถังตันไว้ถังตันไอ้เหี้ยยิงหลังแม่งเฮ้ยอัปเปอร์คัทได้ด้วยเว้ยโอ้ยสัตว์ไอ้เหี้ยหนีอัปเปอร์คัทโอ้ยเหี้ยโดนเหี้ยเกือบโดนเฮ้ยข้างบนมีถังระเบิดนี่ว่ะไอ้เฮียถือโทรโคงอ๋อเฮียไอ้แม่งเหวี่ยงขวานโดนผู้เดียวกันเองเว้ยโอ้เฮียกูโดนเฮ้ยตรงนี้มีถังน้ำมันเว้ยมาไปกินถังน้ำมันมามาอีกนิดนึงปืนไว้ไอ้เหี้ยโดนตัวเองด้วยไอ้สัตว์ไอ้เหี้ยตายโอ้ยไปโอ้ยไอ้เหี้ยฉีดสมุนไพรก่อนไอ้เหี้ยหรือว่าเกมมาให้เราหนีวะไอ้เหี้ยเชว่าช่วยด้วยไอ้เหี้ยโอ้ยโอ้เชี่ยไอ้เชี่ยโอ้เชี่ยไอ้เชี่ยแม่งไอ้สัตว์ฆ่าแม่งก็เกิดไอ้เชี่ยโดนโอ้เชี่ย
ไอ้เหี้ยโอ้ยโอ้ยไอ้เหี้ยเกือบโดนเปิดประตูไอ้เหี้ยประตูล็อกเฮ้ยช่วยเชว่าไหมไอ้เหี้ยโอ้ยสัตว์เฮ้ยตรงนี้มีถังน้ำมันไว้เพื่อนมาช่วยแล้วเหรอไอ้เคิร์กมาช่วยแล้วมากองหนุนเฮลิคอปเตอร์โอ้ยเชี่ยแม่งบาซูก้าเลย RPG เปิดทางเปิดแล้วขอบคุณมากเพื่อน